안녕하세요. 리포터 김나은입니다. 우리 몸의 가장 중요한 방어작용 중 하나인 기침. 이 기침을 통해서 많은 질병에 감염될 수 있다는 것 잘 알고 계실 텐데요. 하지만 이 기침에도 예절이 있다는 것 모르는 분들 많으실 겁니다. 그래서 오늘은 원자력병원 김동호 선생님 모시고 기침 예절에 대해서 알아보겠습니다. 네, 안녕하세요, 선생님. 네, 제가 평소 기침을 할 때 손으로 막는 것이 전부였는데요. 기침에도 예절이 있다고 들었습니다. 이 기침 예절에 대한 중요성에 대해서 설명 부탁드립니다. 네, 기침 예절의 중요성에 대해서 말씀을 드리겠습니다. 호흡기 감염이 있을 경우, 기침을 할 경우에는 그 기침에는 많은 비말들이 포함되어 있고 그 비말 안에는 결핵균이라든지 바이러스라든지 여러 가지 호흡기 감염균들이 포함되어 있습니다. 그렇기 때문에 기침을 해서 그 비말들이 상대편에게 옮겨졌을 경우에 상대편에게 호흡기 감염이 일어날 수 있습니다. 그렇기 때문에 호흡기 감염을 예방하는 차원에서라도 기침 예절을 지켜주는 것이 중요한 것이 되겠습니다. 네, 그럼 다양한 이 기침 예절들이 있을 텐데 선생님과 함께 따라해보는 시간을 가져보는 것은 어떨까요? 여러 가지 방법의 기침 예절이 있을 텐데요. 그럼 선생님과 함께 기침 예절 지키는 방법에 대해서 따라해 보겠습니다. 예, 먼저 기침 예절에 있어서 아주 중요한 것은 우리가 기침을 할 때 아무것도 가리지 않고 기침을 하지 않습니까? 네, 그렇죠. 그런데 그런 경우에는 기침 안에는 많은 세균과 바이러스가 있을 수가 있습니다. 그렇기 때문에 우리가 아무것도 가리지 않은 상태에서 기침을 하면 모든 우리 주위에 이렇게 바이러스들이 또는 세균들이 묻을 수가 있습니다. 네. 그렇기 때문에 휴지와 그 다음에 손수건을 통해 가지고 우리가 이러한 기침을 막는 것이 기침 예절에 있어서 가장 중요한 포인트가 되겠습니다. 네. 그러면 이러한 휴지를 이용해 가지고 우리가 기침을 막는 방법은 먼저 휴지를 통해 가지고 코와 입을 막고 난 이후에 그 이후에 기침을 하는 겁니다. 이렇게 휴지를 통해서 우리가 기침을 했을 경우에는 모든 균들이 이 휴지에만 있게 되기 때문에 이러한 면들이 기침 예절에 있어서는 아주 중요한 그런 포인트가 되겠습니다. 그 다음에 우리가 휴지나 손수건이 없었을 경우에는 우리가 소매를 통해서 우리의 기침을 막는 방법이 있겠습니다. 그래서 기침 났을 경우에 우리가 빨리 소매로 코와 입을 이렇게 막고 난 이후에 하고 나면 이 소매가 모든 기침을 막는 그러한 도구가 되는 것이죠. 그래서 이런 소매로 하는 것도 기침 예절에 있어서 아주 중요한 포인트가 되겠습니다. 그리고 또한 만약에 이러한 마스크가 있다라고 하면 마스크를 착용하는 것이 또 기침 예절에 있어서 아주 중요한 것이 되겠습니다. 그래서 마스크를 우리가 보자면 일회용 마스크에는 위쪽에 철심이 포함되어 있습니다. 그래서 이 철심이 있는 곳을 위로 하여 가지고 코 쪽으로 밀착을 해서 마스크를 착용하시면 되겠습니다. 이렇게 마스크를 착용하신 다음에 기침을 하더라도 기침의 그런 분비물들이 이런 마스크 안에 다 포함되기 때문에 우리가 기침을 막을 수가 있습니다. 그런 면에서 이런 마스크를 착용하는 것도 기침 예절에 있어서 아주 중요한 그런 요소가 되겠습니다. 그리고 우리가 이러한 기침과 연관되어서 기침을 했을 때 우리의 그 바이러스나 이런 세균들이 손에 묻을 수가 있습니다. 그렇기 때문에 이 손을 마지막으로 씻어주는 것이 아주 중요한 기침 예절의 중요한 포인트가 되겠습니다. 그래서 알코올이 담겨 있는 그런 소독제를 우리가 사용한다라고 하면 다음과 같이 손을 깨끗하게 씻어 주시는 것이 필요하겠고요. 만약에 알코올이 함유된 그런 소독제가 없다라고 하면 흐르는 물에 우리가 30초 이상 손을 씻어 주는 것도 기침 예절에 있어서 아주 중요한 포인트가 되겠습니다.
제가 이렇게 직접 따라해보니까 정말 만만치 않게 신경이 쓰이는 것 같은데요. 그리고 네. 이 중요성에 대해서 생각을 해보면 꼭 지켜야 할 그런 예절인 것 네. 같습니다. 네. 저처럼 기침을 소홀하게 생각하는 분들이 많을 것 같은데요. 네. 기침에 대해서 조금 더 자세하게 설명 부탁드립니다. 네, 기침이라고 하는 것은 외부에서 이물질이 우리 호흡기로 들어왔을 때 그 이물질을 제거하기 위한 우리 몸의 정상적인 반사가 되겠습니다. 그렇기 때문에 기침을 하는 것 자체가 문제가 되진 않지만 우리가 호흡기 감염이 있었을 경우에는 기침을 했을 때 그 기침에는 많은 비말이 있고 비말 안에 여러 가지 세균이라든지 바이러스가 포함되어 있을 수 있기 때문에 그것이 다른 사람에게 넘어가는 것을 방지하기 위해서라도 기침 예절은 꼭 지켜주시는 것이 좋겠고요. 그리고 지금처럼 건조하고 추운 날이란 호흡기 감염이 많이 일어나게 되겠습니다. 그렇기 때문에 지금처럼 밀폐된 그런 공간 가운데 호흡기 감염 환자가 있다라고 하면 시간마다 정기적으로 창문을 열어서 환기를 해주시는 것이 좋겠습니다. 환기를 해주지 않는 경우에는 호흡기 감염 환자가 기침을 했을 때 이 공간 안에 많은 바이러스라든지 세균이라든지 그러한 부유물들이 떠 있기 때문에 이러한 밀폐된 공간에서는 호흡기 감염이 일어날 찬스가 높게 되겠습니다. 그런 의미에서 환기를 정기적으로 시켜주시는 것이 아주 중요한 포인트가 되겠습니다. 지금까지 기침 예절에 대해서 상세하게 알아봤습니다. 나 자신과 가족, 우리 이웃들을 병균으로부터 지켜내는 방법이 그렇게 어렵지 않은 곳에서 시작된다는 것을 배웠는데요. 하루에 8회 이상 30초씩 손 씻기, 손으로 눈, 코, 입을 자주 만지지 않기, 이런 간단한 수칙들로 건강한 생활을 만들어보는 것은 어떨까요?